มบูจูนลูกเนี่ยดอย Gatsby ប្រើហ្វូមលីងមកត្រជាក់ Gatsby NTX នេះមានប្រសិទ្ធភាពការពារមុន3ដងហ្វូមលីងមកត្រជាក់ Gatsby មុខសមភ្លឺថ្លាគ្មានមុនគ្មានខ្លាញ់ Gatsby Bifesta Bifesta ទឹកជូតគ្រឿងសម្អាងមកពីប្រទេសជប៉ុនហើយរក្សាស្បែកមុខរបស់អ្នកជាមួយ Bifesta Bifesta Hiruska អមរមឬសំស្លាក់គ្រប់ប្រភេទមានទំនុកចិត្តជាថ្មីជាមួយ Hiruska Gel Hanuman Hanuman ស្រាបៀរគុណភាពខ្ពស់វិសាលភាពគ្រប់ពេល Dutch Meal Delight Dutch Meal Delight ពិតជាល្អប្រកបសាប៊ូកសក់ CCY ផលិតពីវត្ថុធាតុដើមធម្មជាតិជួយព្យាបាលសក់ខូចសក់ស្កូវមុនអាយុសក់ជ្រុះជួយបណ្ដុះសក់ធ្វើឲ្យសក់ដុះលឿន LED Cambodia ជឿជាក់បានទាំងតម្លៃនិងគុណភាព LED Cambodia សំសោចុះអើយអើយអូនសំដូអូនសំដូសំរាប់រឿងគ្រប់យ៉ាងក៏មិនស្មានថាមិនធ្វើយ៉ាងអើយងងជឿចាប់ដល់ឆ្នាំនេះមកពីមុនមិនខ្វល់តើកាន់ក៏ខ្លាំងអសប្បាយចោលលើមិនខ្វល់មិនដឹងអ្នកសារានទេសូមស្វាគមន៍មកកាន់កម្មវិធី Street Fun Season 4 អូយអូយអត់ខហ្វេរបស់នេះខ្ញុំថ្ងៃនេះគឺថាមកមានជាមួយនឹងកណ្ដឹងតែម្ដងណាចាកណ្ដឹងនេះគឺជាសម្លេងដែលមិនអោយខ្ញុំនិយាយទាំងអស់ខ្ញុំមិនហេតុស្មាននឹងការបិទមាត់មកឯងណាអឺលឺមួយតើគឺបំបត្តិមាត់ឬច្រើនដល់គឺជា Fan បងដង Fan គេគេគ្រប់គ្រងគេសម្លេងអីគេហូកញ្ជ្រៀវចាតែយើងសម្លេងឆ្នាំងឲ្យកណ្ដឹងអូគេនោះទៅ Fan នាងខ្ញុំគឺថាខ្ញុំចុះចិត្តរាប់បានមនុស្សចម្លែកបងដល់ខ្ញុំ Fan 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 ចា Fan ចាចាយើងឃើញតាមឯងគ្រប់ពេលគ្រប់សូគ្រប់ពេលបងចាតាមទៅនៅដឹងទៅវាទៅមួយសោះទីកលំដាប់ហើយបើនិយាយពីអ្នកជំនាញគឺមានក្រេត A លំដាប់ទៅហើយបើទីកលំដាប់យើងហើយក្រេត A ប៉ុន្តែគាត់ថាលំដាប់ដែរតែពេលខ្លះមានអន់ចិត្តដែរតែអារម្មណ៍ហ្នឹងហេតុអីគ្រប់តែឃើញកម្មវិធីគេអន់ចិត្តរឿងខ្លួនឯងមែនអត់ទេរឿងខ្លួនឯងគឺសុបាយចិត្តនៅបើយើងមានចាខ្ញុំនិយាយចឹងចាអាយស្អប់អានឹងចឹងដែរបងឯងគាត់ស៊ីខាឥឡូវហ្នឹងឥឡូវមានអីទេអូនស៊ីខាឥឡូវមានអូនស៊ីខាម្ដងស៊ីយ៉ាងឈ្មោលអស់ហើយនេះបាទចិត្តខ្ញុំនិយាយចឹងបងអូនក៏ចាប់អារម្មណ៍ឡើងហើយធម្មតាកាមេរ៉ាកាន់កាមេរ៉ាហ្នឹងណាកុំកុំដោអារម្មណ៍ចាដល់បែចិត្តទៅបងអូនមួយចំនួនគាត់ដឹងថានាងខ្ញុំកែភេទរួចអញ្ចឹងណាអញ្ចឹងយើងមើលឲ្យគាត់ដឹងថាយើងកែហើយហើយឥឡូវអត់ចិត្តរឿងអីអត់ចិត្តរឿងថាពេលខ្លះយើងចូលរួមកម្មវិធីមួយមួយឬក៏កម្មវិធី concert អីតែតែមានគេ announce វិធីកអញ្ចឹងណាគេលើកឡើងថាមានវិធីកមួយទៀតដើម្បីប្រកាសវិធីកយើងចេញមកវិធីកដើម្បីបាយតែអូវិធីកប្រកាសវិធីកមិនគេចង់និយាយថាចេះគេមានលើកឡើងថាអ្នកខ្ញុំពិបាកចិត្តនេះខ្ញុំថតតែមើលនៅក្នុងកម្មវិធី Hollywood មួយនេះខ្ញុំធ្លាប់ចូលមកណាអូចាកំរាព្រំត្រួយចេកអានឹងផ្លូវទៅនេះតាកំរាព្រំត្រួយចេកផ្លូវទៅយើងខុសជួយកាត់ចេញណាចាំថាចង់ពេលខ្លះយើងចេញមកទៅវាអូចង់គេប្រកាសចង់ហ្នឹងហើយចង់ចង់ទៅឥឡូវឯងប្រកាសឲ្យបងមុននេះបាទខ្ញុំតន់ឈៀនគេប្រកាសសិន Ladies and gentlemenWelcome Corporate Show ឯងមកតែចេញខ្ញុំមកបរិយាខ្ញុំវិធីកសេវ៉ាន់ថាបរិយាខ្ញុំអូនឡាញ Ladies and gentlemen Welcome back MC Liu Bichai អូចាំបានអញ្ចឹងហ៎ចាចាយល់ហ៎អូយយល់លឿនហ៎អូយយល់ខ្ញុំទៅជាស្ថាបសហាយបងប្រកាសបងយល់ហ៎បងយល់ចាំមកវាមិនហ៎តាអូខេតាឯងឆៃយើងឆ្លាតចងប់3 2 1មកសំតោលោកតកតាស៊ីសាត់ណែអត់ចេះមកណែលោកស្រីនេះគ្នាជួបជាមួយនឹងតារាសម្ដែងគ្រប់ជំរងសម្ដែងវិធីកកំភ្លុកកំ្លែងជួបជាមួយនឹងម៉ែម៉ូម៉ូប្រពន្ធកំសៃហាវ៉ាបច្ចាក់ទៀតម្ចាស់ brand ដ៏ល្បីម៉ូម៉ូជួបជាមួយនឹងអ្នកនាងកងចានស្រីម៉ូយេមានប្រវត្តិកាន់តែនេះកាន់តែបើកាត់ឲ្យលុយបាច់ប្រាក់មានប្តីអត់ប្តីអីបាច់យាយដកហ្នឹងចាញ់ដកហ្នឹងចាញ់អូខេលោកលោកស្រីនៅនេះគ្នាជីបបន្តជួបជាមួយនឹងនារីអង្អាចក្លាហានអូយត្រូវទៅហ៊ានសិតអង្អាចតើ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 ជឿជាក់តារាដែលចេះសិល្បៈគ្រប់ទម្រង់ចង់ច្រៀងច្រៀងចង់សម្ដែងសម្ដែង
กับใครบ้านโบราณเจ้าโบราณงอไปทอดสมังโบราณกับโบราณกับบ้านยังทอดสมัยกับบ้านกับใครโบราณเจ้าโบราณสมัยจ้ำสมัยคือปิธีการณีเอาแล้วระบบไหมไอ้ยังเอาแล้วไปทงสร้างงานชั่วโมงอะไรจ้าจังเอาแล้วทงสร้างต้องดาหัวให้ปิธีการณีประโกนโบโอเคบอกว่านี่จำบ้านดาราสมัยนรบไว้คือกัญญาบ้านสีโนจ้ากดบัตรมุกศิลปะยุ้ยนะบัตรน้ำมือว่าไงเจเกรว่าไงตาเกตสาวกับบอกกับเขาได้ด้วยอาจารย์อ้าวโดนหมองตักมันเล็กมองอะไรจ้าอาจารย์เล่นบอลแกไปช่วยมวยน้องเป๊ะพอลอาชีพทำไมอาชีพทำไมไปช่วยไปช่วยปัดไปช่วยปัดปัดแต่เพิ่งขัดมกแกทำเหงดัดติกแกโซ่ได้ไปช่วยเงงก่อนนั้นลวกกับบอกลวกโดอัดกันลวกโดยเงี้ยอัดใส่จังบ้านลอยเงี้ยเลือกตากับบอกน้ำมันสูดชโลยอมองชโลหมดเนี่ยเต็งเต็มไงไงเอาแต่ถูกไอ้เจเจโอเคเตสเซอร์น่ะไปได้ช่วยจมูกนักกัญญาวังสไลโนเฮ้ยๆๆๆอ่ะมีมาเบอร์จังโจนมีซะเฮ้ยมาจังมาธรรมดาจังให้พองไว้พองพี่ยังมาบ่บ่3 4 10โจมมาอดมีมาจังเฮ้บ่ได้คือบ่ว่า5 6โจมมาเอ๊ะบ่โจมมาด่าด่าหมดบ่10โจมบ่ท่าร้อมร้อมไปนานใดอยู่มื้อนี้ญาติจำชลุ้ยมื้อใหม่ญาติกุมดำในน้องวิดีโอมาก็ได้อยู่อัดพอลราคุณยังมาก็กลายแต่ดังนี่อัดเขาได้นังไงอัดเขาให้นังไงโอ้ยนังเหรอโวใส่นางวางใส่นางใส่ฟันไหนนังไงใส่ฟันโวใส่นางนางแม่สุบันคลาสิกาปัดยืนเลยแม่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 โอ้ยยังโยสับติดดังบ้องสตีฟกับบางลอนติดมือโอ้ยได้เลยได้มาสับปัดมาสตีฟไอ้สับปัดจอดแล้วเนี่ยเฮ้ยเนี่ยเนี่ยเนี่ยชมเพื่อการบอลชนะกันเนี่ยเนี่ยไปเลยบอลชมสบายจะมาดองอ่ะไอ้ตั้งโจมมั้งไม่ชมชนะบอลจ้าใช่ไหมฮะMC กัมทีน้องผุดคณีจังหมอฟังแน่แม่ผุดเต้ขอนท่านเจ็บมาสั่นเด็กรักกันยุ่งมากแถดข้างพอซึ่งก็อาศักดิ์เจ็บได้ใช่ใช่โอ้เปล่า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 สับกรุ๊ปโจไปเมื่อเปล่ากูดับสับกรุ๊ปโจไปเต้แม่ปวดบ่ายมาไหนไหนใครยังพอได้ตาไปผมไปกระดำตรงเพลงติ๊กต๊อกเมื่อมันร้องได้พอใส่เมื่อไม่เคยคณีพอเนี่ยคณีหลังแพ้จะด่าอะไรนั่งจ้าบ้าอาตามปัดบางสีน้อยแจ้งมาสับสครอปจังกระเถิดเถิดกระเถิดเฮ้ยดีเจสัมเพลงมวยสัมเพลงมวยป่ามือพี่ใบส้มถีมันนั่งอัดเมียนไอ้แกข้าวมือส้มถีส้มถีเนี่ยส้มถีเลยไม่ต้องเล่นกบวงอย่างอันข้าวร้องจังไหนจอรัดเธอแต่จอรัดเธอมวยพี่ใบส้มถีไอ้ยาตอนนี้ตอนนี้เป็นแล้วไอ้ยาโอ้ไอ้ยาบัดเคทอนนั่งจังหวัดทางแม่รับบงเมื่อไหร่บงเมื่อไหร่ทอดจะนอนมดนั่งไงกล่าวเทพบนมดเนาะเอ้ยไม่สู้รักเดียวสั้นใช่สู้บ้างสบายไปไปที่ศิลปะอยู่สบายสบายบ่บ้าไปประมาณชั่วโมงรอบมดชั่วโมงรอบสุกชั่วโมงไปกัญญาวังไซโนนได้แต่สะอาดสมชื่อมูลเหตุช่วยบอกสร้างช่วยบอกสร้างบอกสร้างมูลเหตุไอ้บ้านชื่อนือสำรองดอดได้ทัดเทอาชีพมวยพนักในบัดท่าเว้นยังคุยสัมภาษณ์บัดทางใหญ่ดันเต้นใหญ่เลยบ้าจ้ามาไปสักจ้ำโอ้ใช่ผมสักทางใจไงเออเตะสักมนุษย์โลกยังธรรมดาอ๋อสักมนุษย์โลกธรรมดาสักจมอนผมสักไหนจ้ะยังผมอาวิวโกเอาไปจังเลยอ๋อไหนเอาพี่เฮาเอาเนี่ย
ม่ยังจังบ่อุทาหรณ์ខ្ញុំត្រូវមានប្តីគេចូលទៅដឹងអាហិនទៅដឹងនោះម៉េចហូបឲ្យគេហូបហ្នឹងហើយចាំហូបហ្នឹងហើយមិនញ៉ាំសិនតែម៉ែយកឲ្យគេហូបចាខាងសាឡនណាដែរធ្វើសក់សាឡនសាឡននេះខ្លួនឯងហ្មងខ្លួនឯងហ្មងអូខ្លួនឯងទៀត Make up និយាយលេងហ្មងអត់ទេមានគេ Make up ឲ្យតាចាខុនថៃ Make up ว้าวไปคนไหนได้คนไทยได้แต่คนไทยหรือเปล่าเต้กดชั่วโมงคนไทยเนี่ยไม่กล้าเอาหนึ่งจ้าคนไทยแต่แบบนี้ชั่วโมงคนไหนเซ่คนเซ่คนไทยโอเคอะไรส่วนร้านยูสันใบพิศลปะยูไม่ได้เนื้อตามด้านมือศิลปะเราหรือมวยก็ปนักครูนเจนอัดสมัยให้อัดมือศิลปะติดมือแต่บองมือได้อ๋อบ้าจุดจัดมือกันเทจริงเก๋จุดจัดมือจริงเก๋คือสรีฟันหนึ่งโอ้ยเฮ้ยใหญ่เขาเนี่ยใบเนี่ยอัดស្គាល់ចាពួកអីដូចថាយើងចូលកម្មវិធីហ្នឹងអីមើលសួរសួរដែរដូចថាចេះសួរសួរគាត់ធួធោះឬសួរល្មមដូចថាដូចថាយើងចូលកម្មវិធីស្រីហ្វាន់យើងត្រូវលើកទីកកចាចាចាមិនដឹងថាទីកកបាយចូលចិត្តយើងត្រូវនិយាយចូលចិត្តដែរអូចូលចិត្តហ៎បងឡើយមិនឃើញធ្វើបងអញ្ជើញបានបងចាំតែតែបងនិយាយលេងចាចង់និយាយថាចេះដូចយោសប់ជាងនេះថ្ងៃហ្នឹងហ៎ព្រោះដោយសារចង់ចូលរួមកម្មវិធីស្រីហ្វាន់យូរហើយតាំងពី7 10ឆ្នាំមុនហ៎អូចាមិនដឹងថាបងអត់បានដែរចាបាញ់សំបត្តិកាមេរ៉ាយ៉ាសំបត្តិកាមេរ៉ាផ្លែតអត់ទេវាយរ៉ាគេយូរហ្នឹងបងគេស្ដាប់គេមិនទាន់ចប់គេអាយអីបាល់ដល់ឆ្នាំអើយបងអូនត្រូវគេបាយអូទៅចាំអាចចាំបសាសៃនៅរួមនឹងអ្នកថាហៅវាយធីកោវាយអីវាយវាយតារាគេអត់ទេស្ដាប់គេមិនទាន់ចប់និយាយចឹងចង់ចូលរួមកម្មវិធីស្រីហ្វាន់តាំងពី2010ឆ្នាំមុនប៉ុន្តែស្រីហ្វាន់អត់ទាន់បើកណាតាំងពី4ឆ្នាំនេះក៏ចង់ចូលដែរប៉ុន្តែយើងចូលវាអត់បានចាដោយសារផែនខេកកាំងជាប់អូគេកំបានតាមឯងកំបានម៉ែងហ្មងវាងស្រីដោវាងស្រីខ្ញុំលុកកំបានរហូតវាងស្រីដោវាងស្រីដោម៉ែងឆ្លឆ្លោះហ่าមកឈ្មោះតៃបើលេងក្រែមក្រហមដល់ឥឡូវគាត់បាត់ក្រហមមកគាត់យល់ហើយមាត់ឥឡូវមកយ៉ាងមាត់អញ្ចឹងហ្មងឬក៏មិនដែរមាត់មួយរយៈនឹងតសៃរៀងទាញរៀងលឹះឈាមដល់អត់ទៅពេបហ៎ពេបឲ្យកោឲ្យតិចអូឥឡូវខាងហ្វេនមកនេះគេអស់នឹងចូលសៅវិញទឹកនេះចូលហ្វេនហ្នឹងមកមានយកថាហ្វេនទៅពេជួបអាយដលម្ដងមានអារម្មណ៍ថាអាយដលលើក៏ធៀបខ្ញុំធៀបប៉ិននិយាយចេះប៉ិនអីទៀតហើយមើលកម្មវិធីស្រីហ្វាន់រហូតនិយាយពីសោចរហូតបៃនឹងម៉ែអូនទៅណាគេស្ពតតែពេលខ្លះសោចឲ្យលួចខឹងក្នុងចិត្តមិនចឹងអត់ទេនិយាយមែនពិធីករក្នុងកម្មវិធីស្រីហ្វាន់ធ្វើបាបតារាគេយកសាហើយនោះយកសាគេដាក់ឲ្យគេឲ្យអត់ទេនិយាយមែនពីរនាក់នេះភាច្រើនអត់តែតារាគេទៅមកអ្នកម្នាក់ហ្នឹងទូសាច់ហ្មងមកមកគុំហ្មងឬក៏មិនគុំអត់ទេគុំគុំចាំតែមិនបានទេសឹកបាំងកាមេរ៉ាវាយវាយវាយតារាជួចាអញ្ចឹងឥឡូវតារាគេទៅសុំបាំងកាមេរ៉ាវាយវិញទៅពិធីការនីវិញម្ដងអូយឲ្យតម្លៃខ្ញុំធីការនីវ៉ាវចោលតម្លៃដែរចោលតម្លៃដែរធីការនីនេះស្លៀកប៉ុណ្ណឹងអត់ការនីមិនទេតើតើតើយីអីមិនកើតឥឡូវចាំធ្វើអីសំខាន់ធ្វើតែតាមអូនធ្វើតែតាមអូនតាមអូនចាអូនណានេះយ៉ាគេកំមហើយថាយកធ្វើតាមគាត់មិនដឹងមកចាគេកំមកំមម៉ានទឹក6អូចិត្តម៉ែអូលេងឲ្យនិយាយហ្នឹងតាក្តាំងមួយអូនិយាយថាសឹកគម្រាមផ្លូវចិត្តចឹងហ្មងចាំបានការបត់អីដែលខ្ញុំល្បីដំបូងអត់ធ្វើប្រហើរភ្លេងនេះកាត់តាន់អត់នុយម៉ែអត់តាន់មិនម៉ែចំណងម៉ែយកទៅតម្លាក់សក់បានដើម្បីប្រឆាប់ទីណាមស្គាល់គេហ្នឹងហើយតាមកឥឡូវប្រហើរតិចសិនអាយ៉ាអាយ៉ាអូអូតាតាតោះអាយ៉ាតោះតោះយើងបានអូយើងបានអឺតោះអាយ៉ាអូអូនឹងផែនខេនឹងចាញ់ឈប់ទីសិនឈប់ចំណងនឹងកັບសាក់គេឲ្យគៀបបិចិតភ្លីកັບនឹងវិញអត់ទេអស់លុយច្រើនណាស់គាត់គៀបប៉ាំងស្អីនឹងបានគេហៅវាយប៉ាំងស្អីចាចំណងនឹងហៅវាយប៉ាំងស្អីចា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 ំប៉ាំងសិនោចាដាអាយ៉ាទឹកមុខលឿនញ៉ាំស្មើហ្នឹងហើយបាទអូយ៉ាអាយ៉ាអេយ៉ាយ៉ាអាយ៉ាគេយាយអេសម្រាប់ហ្នឹងល្អដល់ដល់ហ្នឹងហើយយាយកណ្ដងរមមែនតើគេចាក់បាត់ហ្នឹងឬគេចាក់បាត់ផ្សេងគេចាក់បាត់ហ្នឹងមានរមដូចខ្លាំងបងរមមកខ្លួនគេឲ្យយើងរមមកអូច្រើននេះស្អីគាត់គេពាក់នឹងក្រុមចឹងមកបងចាគេពាក់នឹងកលៀនបាទតាមអូនចូលមន្តិកឥឡូវពេកមួយបានសិនហ្មងទៅបងយ៉ាអាយ៉ាអាយ៉ាណាស់ឆ្វេងណៃហ្នឹងអហាអហាអត់ហៀងហៀងអាយ៉ាហៀងបាយហៀងមកតាមគាត់ចំពុកចំគាត់មកកលែងអាយ៉ាអូចៅហើយអីយ៉ាបងអានេះអីយ៉ាអីយ៉ាអីយ៉ាគេមានអីចឹងទៀតខ្ញុំខំនឹងខំគាត់នឹងខំអូពីតើយកអត់មានអីតកិច្ចទេកណ្ដាលហ្នឹងហ្នឹងហើយពីតែហ្នឹងហើយចេះតកិច្ចទេ
มื่อวิดีโอจ้าๆลังวิ่งจังนักศิลปะนักจนวนน้องอดอุ้ยนักคลังนะนักคลังจ้องจ้องเบิร์ดตั้งจนวนนั่งไว้ยี่จ้าตั้งยายตั้งเมื่อตั้งนักปันตาซื้อจ้องเมื่อประมาณนี้ไม่จ้าไม่จ้าจ้องขลายทุนไหนป่ะวิ่งจนวนน้องน้ำมันไปแล้วสิโน่ก็มาแล้วก็มีกล้องจรงจ้าใหญ่ตั้งก็มาแล้วกล้องดักสต็อกนู้นบังกล้องสายยงเด้อจ้ำบ้านจูบ้านสิโน่เนื้อแข็งแค่ก็บุ้งระบายจนวนกอบหลงศิลปะนั่งกูทงเมคอัพก็เขื่องตบแต่งนั่งก็กูตั้งกระต่อตั้งกระต่อมองจ้าทงต่อไปจงกร้อยสับบลีออกว้าวโอ้บาร์คันได้เอาทองขนาดยมยกทองสูงดักบลีเรียกประมาณทองแบรนด์เนี่ยจ้าให้ไปยังลางของใบวิสุดดับบาร์ดักของใบสูงแต่เอาไปลางทองใบเห็นปะเอียงไงครับปะเอียงถ้ายมจะสมรู้จะสมรานคลุ้งทองใบเป็นตัวดักน้ำมองตรงหน้าเราเลยกี่ชุบไอเรืออ้างแต่จ้ามันเงี้ยกำมึงแกะดักไงกำมึงแกะดักได้เลยค่ะอ๋อดักมองมาใต้ใหญ่ทางกองใบมีดักจะมือถูกแต่งเตะจ้าทองใบดักไทยแมนอัดยอดไอ้ดักไทยบ้านนี่เดี๋ยวซาเป็นคลาสป้าอมจ้าจ้าไปยังดักไทยยังทางโอ้ยได้แบบบ้านบ้านก็ไม่ยังจะไหนน้องเบคลาสตัวดักไทยผู้ไอ้ยังเหม็ดได้ชี้กองใบเกยขบขี้ไอ้บ้านชนวนกองเกยขบขี้ไหมแต่มวยนั่งเต้นแล้วก็ไกลนักอัปเดตล่างสิหัดแผงหัดโบมให้สวยจำเตยบัตรกำรามแพลนนะบางปอนบางปอนไงสะใสเนื้อวายอะไรยังจ้าถ้าบัตรบัตรก็คือวายใหญ่ใช่ไหมโอเคอาคุณชราบางปอนนี่น้องบางปอนจะจุ๊บเป็นสุพีชมวยนักกัญญาวังสไลด์น้องจะสู้มาดาวเตี้ยจะไปสู้บ้าจะเรียนฉลาดจ้าบ้ากับตันยี่ปีสมรรถคือถามจ้าสองมองอ่ะบ้าถ้าที่สบายจัดเลยจ้าเนี่ยมันอัดซื้อจ้าจ้าไปอ่านจังได้บ้องจ้าบ้องโฮเฮียบ้างไงครับจ้าจ้าเฮียมาติดนะอัดซื้อเถอะขี้เนียพองหนึ่งปัตตาไปขั้นเลยอยู่อัดใจขี้เนียบ้างจ้าดังใบเลยอย่างจ้าดังใบเลยขั้นโจสลับไปยูตลับมาเว้นเพย์อ่ะโอ้ยเมื่อแต่กาโจมาเหมือนดังไงหลังยองว่าแต่เถิดมองแมนไอ้ด้วยอารมณ์ยูรุมเพิบรุมเพิบตีมืออารมณ์รุมเพิบตีไปอยู่ใบจึงไกลหนึ่งหมอปัญหาสำคัญน้ำคันแปะไกลอยู่ชนะไหมนะจะมาในทางอัดโจศิลปะก็อัดแปะไกลหมออัดได้แปะเตะเบอร์มีนการไปที่แปะใบนี่จ้าแปะสเตอร์แต่อัดเลยจ้าเบอร์ยัยเต้จิตุเต้เลยเนื้อแต่เตะให้ยังไล่ลุยบ้านในจังนะนั่นไงเพอแต่ไปจึงตอดแล้วไปจึงคันเพอไปจึงไกลยุบไปแปะเต้จังหน่อยเชื่อหน่อยเย่หน่อยตอนได้แต่ไปยังแปะเต้ยื่นดาวธรรมดาไงจ้าไม่ดีนะดาวนะฟูธรรมดาก็หอดชลวงมาเป็นใหญ่ทำให้ทายเยอะต้องจังจังบ้าเพราะว่าคะแนนมันจังทุกคะแนนมันจะชลวงไม่ช่วยที่ต้องส้มช่วยแมนเต้ไม่ช่วยไทยไม่จะล้อมอาตะกี้สู้ไปช่วยมอดไปเจตตีนมอดตีนในซาบังเลยช่วยนั่งไปทอมาเจียดจ้าปีกำนาจ้าปีกำนาปัตตานุเปย์ได้ยังเมคอัพจังเต้ลำใบเวียการแต่สัตว์ก็ยังถือจอยเวียปะไทยมั้งจ้าลำใบวิปปอวิลาดัดจ้าปัตตานุปีกำนาจยังเมียนแสบไว้แต่ไหลนั่งจ้าเมียนแสบการเจียดมุนบ้าเจียดมุนเออจังช่วยจังมาหาเลยนั่งจอยเต้จ้าเลยนั่งจอยเต้สักบางสุดอสักจะสักใบผีได้เพียวเกิดอยู่สัปดาห์นี้มาสัมผัสสัมผัสเราโยบ
ยายก็ตอนถ่ายคุณเนี่ยเต้ห่อหายท้องบ้าห่อหายพลัดเคยเอาเช่นในร้องท้าใบกดยูคือพลายบางสนมมาแย่มันช้ำจ้องขอยนี่คือจะสำเดจะตักอะไรใช่กับพลายกับพลายให้ลายจังเหตุท่าการได้ลายพิเศษแต่รถมอสหรือมวยกอบปีมลลายตามเพิ่งเล่นสาวเฉยในของนาธาอันเมนอากาบานเจนตามเพิ่งเตยังเชียร์มันอึสเพียบว้าวสเพียบเลยอุ้ยต้นพลนสลดมอสจ้ะเชียร์มันอึสไรแต่แกหาท่าปั้นจะเปิดกอลยันในจ้ะจ้ะสตรีได้เมียนจ้ะแกหาท่าปั้นจะเปิดกอลยันในสตรีได้เมียนลมอตึกดอยแร็สไม่ปรำปีปอสตรีได้เมียนลมอตึกดอยแร็สไม่ปรำปีปอจ้ะใบยูการครูจ้ะใบยูการครูอยู่ตั้งเป็นได้ยังดาวตื่นตีหน้ากับไหลหน้าวิบูลแต่ท่าเมียนเกศลังเมียนกิโจชัดจ้ะเมียนเกศรบอันแร็แต่งจังนะตอนจังเต้เวียดเฟอร์ไอชีวิตบ่อยยังนึกได้ท่าดาวตื่นหน้าวิเชตายังวิจำไหนไปจ้าหนึ่งขนมการแร็แต่รบเงียบไว้เนี่ยนะจ้าก็ดักไปช่วยนางมวยเต้ดำใบไอแหลกขนาดท่าชิ้นนิ่งแต่จ้าก็บอกยังเป็นเงียบจ้าจ้าก็เอาไอแผ่นไข่เมืองใหญ่อ่ะจะลายไปเมืองใหญ่เราไปช่วยไหมจ้าแม่ไปช่วยนั่นตั้งสวนใหญ่หนักแก่จ้าใหญ่ไงมึงแกหายหมดจ้าบูลละให้มาส่งใหญ่จัดบานให้คำได้จบมูลละให้แต่ยังดังทับกัญญาวังใส่โนเมียนชอปอนแรงใส่ดอแต่ผมปลปอได้ใส่ยังมือแต่คือเลือกใส่ได้ใช่ไหมดังทับดังปัญญาวังใส่โนบัดมือยักกอดเฟื่องจิกรูตี้ใช่โอ้ยอันไหนพเนกสมบทมาเนี่ยพเนกอันไหนสละอ๋อไม่ก่อนจังนี่คือให้ทางกองได้กำก็จะอ๋อใช่กำก็ได้ดังไฟบ้างอ่ะอ๋อเต้เฮือกบานคือจะว่ามองคือจะว่าเป็นบ้านเลยแฟนก็สุดให้ลืมมวยเตี้ยแต่งจะเนียงชมสกอตแฟนๆเนี่ยในจุดแจกกัญญาวังไซโนนะจ้ากีทาเกย์ใหญ่ประตอดล็อกนี่ท่ากัญญาวังไซโนคือจีแอบจ้าไม่จังมือแต่กระเจาะดังไงจ้าจ้าแวงแวงให้หมดกระหอมกระหอมให้ขึ้นดาทไงล้างแปะแต่แว่นตาขมาที่จ้าอัดดาวหัวใจส่งโลเคชั่นเนี่ยใหญ่จ้าบอกบ้านโลเคชั่นมาหัวใจใหญ่ใหญ่โอเคหัวเตอไฮก็ไฮก่อนตอนนั้นมูลละไฮแต่ไม่ใช่มาโชว์กระเจาะกระเจาะบัดบงประกอบใส่เมียสลักเมียเอ้ยมีสลักกระเจาะสลักเมียจะบอกทำไมไอ้เจ้าตะบงให้เมียสลักนั้นตะบงให้หนึ่งเมียสลักให้หนึ่งทมอศิลาแกหาทาศิลาจำปะได้ไม่พอศิลาจำปะได้ไหมมาจ้ากระเจาะอัดปะได้ได้หนูยังรักศิลาจำปะได้มีในทายังร้องจำเหมือนมาโจลมาขนมจีบวัดระบายอ๋อตอนนั้นขนมจีบวัดระบายจ้าเคยชาบงเล้าอีกกว่าสมอจ้าบงเล้าอีกมาเฮียบเนี่ยเฮียบใหม่ยุกมาไหมดักซีวีมั้ยซีวีดักซีวีเนี่ยซีวีอยากจะดักเต้เธออัดเบอร์ตกเจ้าแล้วขี้เมื่อเอาดักซีวีมันนั่งช่วยดักกระบอกไอ้ได้ดักซีวีมาช่วยดักจูนจ้าลืมเงินก้อนเบอร์ทำไมเทียจ้าถ้ากัญญาวางใส่น้อยเดี๋ยวไปไล่ลุ่นระบอกไอ้กระดาษคือตังจะประกาศรอกได้จ้าพิจารณาประกาศใหม่เมียนเต้ใจใหญ่គេមានប្រកាសរកប្តីទេគេគ្រាន់តែថាគេបញ្ជាក់ហើយបញ្ជាក់ទៀតថាគេកំមុំចាស់អូបាទឲ្យដឹងរហស្សនាមឲ្យដឹងថាលក្ខណៈគេថាដូចថាយើងតាណាមនីយើងដូចស៊ីមុំអញ្ចឹងគេហៅអ្នកនាងទៅចាហើយខ្ញុំកំមុំឲ្យចែគេច្រើនហៅអ្នកនាងដែរចាអញ្ចឹងយើងប្រាប់ថានិយាយកញ្ញាច្បាស់ទេយើងនិយាយអត់ទេកម្មវិធីផ្សេងឬក៏អ្នកផ្សេងច្រើនហៅយើងអ្នកនាងអញ្ចឹងវាខូច credit អញ្ចឹងយើងត្រូវបញ្ជាក់ឲ្យចេះថាយើងកំមុំទេចាអញ្ចឹងមិនមែនមានន័យថាប្រកាសរកប្តីទេចាគ្រាន់ប្រាប់ថាយើងនៅទំនេរដូចដូចអញ្ចឹងតែយើងនៅទំនេរតែដូចទេន័យខុសគ្នាមិនមែនចង់បានប្តីទេវាមិនហ្នឹងមិញអត់ទេចង់ឯងព្រោះមើលទៅគ្មានណាហ៊ានយកទេមិនចឹងមិនក៏ចឹងមើលតែបជ្រុយដឹងអូរឿងអីក៏ដល់កាហ្វេផនមួយបជ្រុយដែរវ៉ាវចាបាទបជ្រុយនេះមកដោដាក់ទៅនេះវិញល្អអត់ឯងថប់ដោហើយឯងមែនចាបាក់មកសម្រាប់ក្នុងអត់ឯងដោថប់ដោកាហ្នឹងដោដាក់ត្រង់នេះគាត់ថាដោវឹបបជ្រុយគេដោម៉ែថាអូថ្ងៃនេះបើសិនជាយើងណាត់ជួបបរោះម្នាក់គេដេតយើងដេតធីងយើងណាទៅឌីនเนอร์គាត់ទៅដាក់ជួយលែងនឹងពុកណាត់ម៉ោង6មេឃភ្លៀងតាំងម៉ោង1ដូចជុះផងភ្លៀងផងខ្យល់ផងស្គរផងដល់ម៉ោង6លើកម៉ោងដល់ម៉ោង7ដល់ម៉ោង7ចាំរហូតដល់7ព្រឹកវិញអត់អីដូចសាក់ដោបជួយទឹកលិចប្រុសមកអត់កើតនោះមកជូនលោកអ្នកដោយ Gatsby ប្រើហ្វូមលាងមុខត្រជាក់ Gatsby NTX នេះមានប្រសិទ្ធភាពការពារមុន3ដងហ្វូមលាងមុខត្រជាក់ Gatsby មុខសរភ្លឺថ្លាគ្មានមុនគ្មានខ្លាញ់ Gatsby Bifesta Bifesta ទឹកជូតគ្រឿងសម្អាងមកពីប្រទេសជប៉ុនហើយរក្សាស្បែកមុខរបស់អ្នកជាមួយ Bifesta Bifesta Hiruska អមរមឬសំស្លាក់គ្រប់ប្រភេទមានទំនុកចិត្តជាថ្មីជាមួយ Hiruska Gel Hanuman Hanuman ស
ស្រាបៀរគុណភាពខ្ពស់វិសាលភាពគ្រប់ពេលដាច់មីលឌីឡៃដាច់មីលឌីឡៃពិតជាល្អប្រកបសាប៊ូកសោ CCY ផលិតពីវត្ថុធាតុដើមធម្មជាតិជួយព្យាបាលសក់ខូចសក់ស្កូវមុនអាយុសក់ជ្រុះជួយបណ្ដុះសក់ធ្វើឲ្យសក់ដុះលឿន LED Cambodia ជឿជាក់បានទាំងតម្លៃនិងគុណភាព LED Cambodiaនិយាយបាត់មកបានសនើយុបហើយជាមានแฟนតែគាត់នឹកច្រើននឹកពួកគាត់អត់ហើយហេតុអីបានសុកសុកដូចថាគិតឆ្ងាយពីសិល្បៈបាទនឹកแฟนខ្លាំងណាស់នឹកមែនតែនហើយแฟนក៏នឹកដែរនិយាយទៅគាត់តែងតែផ្ដាំផ្ញើពេលខ្លះគាត់ផ្ញើសំបុត្រមកអូយแฟนចំណងសំបុត្រគាត់ទេផ្ញើសំបុត្រយកមកជួយទៅខ្ញុំចង់សើចហេសំបុត្រហ្នឹងនេះតើវាខៃបាត់ភ្លើងទៅមានអារម្មណ៍ថាចេះគេបាត់ភ្លើងមានអារម្មណ៍ថាកញ្ញាវាងស្រីនោះដូចវិធីវីផ្ញើសំបុត្របាទទេផ្ញើសំបុត្រមកដាក់នៅមុខផ្ទះគេថាកញ្ញាខ្ញុំជា fan កញ្ញាម្នាក់ដែរបើកញ្ញាមកហាងកញ្ញាជួយចតឡានមុខផ្ទះកញ្ញាកុំដាក់មុខផ្ទះខ្ញុំដាក់មុខផ្ទះខ្ញុំរាល់តែថ្ងៃគាត់នឹងแฟนឥឡូវចង់អស់ល្អនឹងតើមាន fan ចង់ខ្លាចជាសត្រូវកញ្ញាជួយធ្វើម៉េចឲ្យខ្ញុំនៅតែជា fan កញ្ញារហូតណាកុំឲ្យកម្មកោសនឹងគ្នាដោយសាររឿងចតឡានមុខផ្ទះខ្ញុំអូខាសំបុតមែនអញ្ចឹងឲ្យសំបុតអញ្ចឹងមិនសំបុតរកផ្ទះឡើយហ្នឹងអញ្ចឹងខ្ញុំជឿឡើយមិញហ្នឹងជឿសំបុតគ្រាន់បើទុកមុខឲ្យណាយក spray បាញ់លើឡានអាហ្នឹងលេងរបស់នេះអត់ទេថ្ងៃមុនអត់យក spray ឡានយើងកំមុំចាស់ហ៎ពេលលៀងឡានគាត់មិនកំមុំចាស់ឡើយឡានវាអត់មានពេលលៀងគេគូសហ្មងហាមចតផ្សេងហ្មងផ្សេងនៅលើកញ្ចក់ឡានហ្មងហើយដល់ពេលខ្ញុំដើរមកខ្ញុំឃើញអញ្ចឹងខ្ញុំមើលឆ្វេងមើលស្ដាំអត់ឃើញពីណាគេឃើញកាមេរ៉ាសុវត្ថិភាពខ្ញុំទៅសេដាក់វិញថាសុំទោសដឹងធ្វើម៉េចបើគេដាក់មកអញ្ចឹងអីអត់ចិត្តបើកឡានចឹងឈៀតតគេវិញទៀតសុំទោសតែមើលកាមេរ៉ាសិនគេមើលអាយយើងណាអត់និយាយមកឃើញប៉ណ្ណឹងអូអញយកកញ្ចើមកបងអញយកកញ្ចើបាទតែមើលទៅរ៉ាយកមកដែរមើលឃើញមកស្ដាំសិនអ្នកដែលតសេដាក់ឡានយើងហ្នឹងក៏គាត់ដេកមលក់ដែរគាត់តសេហើយហ្នឹងគាត់អង្គុយចាំតែមើលតែយើងប្រតិកម្មមិនទៅវិញជឿអត់ដល់យើងដាក់ចឹងទៅវិញទៅស្អែកឡើងស្ងាត់ចាំអូអត់ហ៊ានសោះមិនចោលបានទៀតអត់ហ៊ានចោលនោះចោលឡើងផ្សេងបាយមកដែរអស់យោដល់ភូមិខ្ញុំឡើងគេឡើងរាប់អស់ឆ្លោះគ្រប់ទេអត់ទេចង់និយាយថាអញ្ចេះសំនួរថ្ងៃនេះសួរទៅគឺថាមកវិញគឺអត់ដឹងវិញជាអ្វីដែលយើងចង់បានសំនួរដល់ទាំងខ្ញុំផ្លូវពីមុខដល់ក្រោយដោយថាផ្ទះគេអញ្ចឹងវាមានអាដឹងហែមួយពីក្រោយអញ្ចឹងផ្ទះគេសងខាងទល់ខ្នងគ្នាផ្ទះខ្ញុំផ្លូវមុខដល់ផ្លូវក្រោយធ្លាយមកហ្មងម៉ាក់ដូចគេប៉ុនម៉ូម៉ូក្មេងៗប៉ុនម៉ូម៉ូបច្ចុកបាយគេដើរតាមកូនដើរក្មេងនឹងមកមើលអឺកូនអូយកូនមកទៅផ្ទះនឹងគាត់គិតអីមិនចឹងហ្នឹងហើយណាមកសួរគាត់មកដល់ក្រោយផ្ទះយើងហ្នឹងយើងអឺតមើលច្រែកហើយយើងវាគាត់មានកូនមានចៅហើយវាស្ទៀតយកអត់ទេអត់ទេញ៉ាំកញ្ញាវ៉ាងស្រីណអត់សើចតែខ្ញុំក៏អត់សើចយើងមានគាត់សុំមកថ្ងៃមែនសុំយើងវាមានយើងអត់កូនអត់ចៅដល់យើងឃើញក្មេងយើងស្រឡាញ់អូយក្មេងមកអឺតចែកចាប់គេអូយកូនមកមកលឿនគេមកទីនេះតែខ្ញុំមិនឆ្កាមែនតើមកសិនយកសាយតើអត់ទេអឺអត់ផាត់មុខមែនអត់ទេផាត់មុខតាបើចាំមកខ្លាចអត់ដឹងជួយមកនឹងដឹងអត់ទេហ្វេនខ្ញុំនឹងហ្វេនយើងហ្វេនយើងតែរត់យើងឆ្លោះជាមួយហ្វេនអស់ហើយងាប់ហើយចាំឲ្យសុំឈ្មោះប៉ាត់បងឯងតិចមកសួរតើអីណោឬក៏បើហ្នឹងហើយហ្នឹងហើយសួរតើអីសុំឈ្មោះប៉ាត់មកព្រោះតែស្អីមកដូចខ្ញុំឆ្ងល់ចេះបានយូរដល់កម្មវិធីយើងទាំងមូលមកមានអារម្មណ៍ថាដូចអង្គុយនៅផ្ទះលោកឯងដូចខ្វល់ពីវិធីកោវិធីការនេះគេសួរអីទៅនិយាយអីឆ្វេងបែកអូហូស្ទឹកអញ្ចឹងត្រូវធ្វើម៉េចត្រូវពេលសួរអីនិយាយហ្នឹងមកយើងឲ្យលំតូនណាចាឲ្យនេះមកអំបាច់ដល់ប៉ុណ្្នឹងពេកទេធម្មតាបានហើយអញ្ចឹងយើងធ្លាប់ថតរឿងបុរាណដែរអូហើយចង់សម័យបុរាណចង់បានពីឈ្មោះប៉ិតទេកុំឲ្យអកកងគ្នាផែនជួរតែស្គាល់ឈ្មោះប៉ិតតែមែនបើតាំងក្មេងនេះដូចតាហ៊ានហាឈ្មោះដូចហ៊ានវាងមករាវាងមករានេះយីមែនកាយផ្លាយគឺនេះមែនប
บ้ถ้าช่องอย่างท่านแช่ให้ช่วยหลังวันหลังเขาขึ้นมาใหม่ได้มันมันเคยใส่โนตั้งไปแช่ account Facebook อ๋อลิงเตอร์นะไงไม่ลืมแล้วเอาเด็กกันน้องจริงไงใช่ account Facebook มาดองใช่ตั้งเพจใช่ตั้ง account บูน account ออลินนั่นไงวางชื่อวางสิงโอนั่นใช่ออลินรอให้กระทั่งดูจังใหญ่ครั้งบากอ่ะทําไมติดแช่ติดงอบกรมหุ้นគេตามบัดយើងหมองกรมหุ้น Facebook พออัดถือជាមួយได้ก็ทําบ้านกรมหุ้น Facebook ตามหัวเรื่องយើងบ้านយើងដាក់วางมกราទៅឈ្មោះយើងปัดนั่นนั่นไงสอกดอลละเลยแม่นបងឃើញនោមតាមដែរវាដាក់បានមកដាក់សក់ដល់ហើយបាទមិនសក់នឹងមិនសក់សក់អីទេដូចលវិថាខ្ញុំសុភាតគេរហូតយើងអត់ឃើញចង់រហឿងវាងទីនោះរហូតឃើញយើងវាងមករាណែនឹងយើងសំងំយើងសំងំនៅក្នុងវាងមករាដល់ចឹងទៅគេរហឿងយើងគេរហូតយើងរហូតឃើញចាទីនោះសំងំនៅក្នុងវាងមករាយេយើងដល់ចឹងគេចាក់លុយរហូតមិនឃើញគេចង់សងអត់ឲ្យគេខ្ចីហ៎យើងកាច់ដែរយើងឲ្យគេខ្ចីលុយមិនឆ្លោះគ្នាលើចែពេលខ្លះយើងធ្លាប់ខ្ចីលុយគេដែរអញ្ចឹងណាពេលគេមកទាយើងខឹងហ្នឹងហើយអញ្ចឹងយើងមិនឲ្យអារម្មណ៍ហ្នឹងកើតឡើងចំពោះខ្លួនយើងទេអូតែប៉ុន្តែកើតមកពីយើងខ្ចីគេដែរយើងកាលនោះយើងខ្ចីគេដល់ពេលគេមកទាយើងខឹងគេគេអត់មានខឹងយើងទេហើយដល់ពេលគេខ្ចីយើងយើងអត់ចង់ខឹងគេអូល្អបងចាំសើចង់ខឹងចង់អីមានបានសងអីដូចគាត់និយាយអញ្ចឹងដូរឈ្មោះគេរត់ឃើញប៉ុន្តែពេល Facebook ខ្ញុំខូចហ្នឹងណាខ្ញុំបង្កើត Facebook វាងឈ្មោះវាងសៃណូហ្នឹងបានមួយថ្ងៃដែរខ្ញុំគ្រាន់ប្រហោះថា Facebook អូនខូចហើយបងប្អូនអើយមិនបាច់ទៀលលុយវិញទេអូមួយហើយខ្ញុំមកខូចមិនប្រកាសស្អីកើតគេគេបានទៅវិញយើងបង្កើតអាថ្មីយើងបង្កើតអាថ្មីដើម្បីប្រកាសហើយខ្ញុំថាបើសិនជាបងប្អូនចង់ទៀលលុយខ្ញុំទៀឲ្យតន់ក្នុងរយៈពេល5នាទីបើទៀអត់តន់ទេចាត់ទុកជាមោឃៈតាមផ្លូវច្បាប់អូស្របច្បាប់ហើយស្របច្បាប់ទៀតពីព្រោះយើងប្រកាសត្រឹមត្រូវមិនមែនយើងដកខ្លួនចេញឬគេចទេចាយើងប្រកាសត្រឹមត្រូវហើយតើ5នាទីគេឆាតឬអត់តន់បងប្រកាសខ្លួនឯងលោកខ្លួនឯងឲ្យលឿន5នាទី un public page 5នាទីផ្លែសិនហើយអាពេលផុសហ្នឹងក៏ផុស only me ដែរអីឡើយណាស់គេគេគេឡើយអកឡើយសួរសំណួរល្អមួយសម្រាប់แฟนពូแฟนផៃចង់សួរថ្ងៃហ្នឹងឃើញវាងស៊ីណូត្រឡប់មកកាន់ស៊ីហ្វានវិញតើមានដំណឹងល្អសម្រាប់แฟนថានឹងអាចត្រឡប់មកសិល្បៈវិញអត់ឬមួយក៏គាត់មកចលោហើយគាត់ទៅវិញនិយាយទៅតើសើចវិញរាល់ពេលដែលខ្ញុំចូលសិល្បៈណាខ្ញុំដូចជាចូលសិល្បៈប៉ុន្តែដូចជាមិនមែនចាឥឡូវវាបែបនឹងទៀតហ៎យើងថាយើងអត់ចូលសិល្បៈវិញទេប៉ុន្តែគេហៅកម្មវិធីទូទាត់ចូលអើគេហៅសំភារមកតែស្មើគាត់ហៅយូរណាស់ហ្មងអូស្រីហ្វាន់ហៅ3ឆ្នាំហើយងាប់ហើយថ្ងៃមុនហ្នឹងណានិយាយអស់ហ្មងហែកគេហ្មងមួម៉ៅគ្នាចង់មកចូលកម្មវិធីស្រីហ្វាន់ហ្នឹងវាប្រហែលឆ្នាំហើយប្រហែលដល់10ឆ្នាំហើយវាមិនបានចូលសោះហ្នឹងហើយដល់តែពេលគេតាក់តងហៅហៅថ្ងៃហ្នឹងខានស្អែកចូលហើយពីណាធៀមខ្លួនតន់ខ្ញុំក៏កុហកគេថាអញ្ចេះអីយ៉ាប្រាប់ខ្លួនទៀតអូនអូនបងរវល់ការងារទទួលសក់ឯវ៉ាន់ទទួលអីបងអត់តន់ទទួលការងារស្រីហ្វាន់បានទេវិគៈពេកថាអត់ទទួលអត់ទទួលស្រាប់តែមិនដឹងជាអ្នកណាយនិយាយមួយខ្ញុំនេះនិយាយបងបងទទួលសក់ឯវ៉ាន់បងទទួលថ្ងៃទៅល្ងាចបងចូលទៅម៉ោងកន្លះក៏បានដែរបងអូនតម្រូវតាមបងទាំងអស់ខំសក់កៅក៏អត់មានត្រៀមអីថាបងមិនបងស្រួលបងមកអញ្ចឹងយើងនឹកឃើញថាយើងអ្នកស្រឡាញ់សិល្បៈដែរយើងគិតថាអញ្ចឹងក៏អញ្ចឹងទទួលស្រាប់តែទទួលហើយគិតសពគិតគ្រប់កាអាវក៏កាត់មិនតាន់ម៉ូតសក់ក៏មិនដឹងធ្វើម៉ូតអីហោនឹកអីអូយមិនទេខ្ញុំតេទៅគេវិញរកខនសែលវិញណាខ្ញុំលើកទូរស័ព្ទតែនឹងយប់រហូតដល់ភ្លឺមែនអត់មែនអត់ឡើយយាយសិនលោកខាងនោះអ្នកអត់លើកទេលោកខាងនោះអត់លើកទូរស័ព្ទទេអត់លើកសោះដល់ទៅពេលហើយស្អែកឡើងម៉ោង2ដល់10ឲ្យបងអូនពីកម្មវិធីស្រីហ្វាន់អូនមកសុំខលខ្លួនឯងតិចបងស្លន់ស្លន់និយាយខំមកវឹកនិយាយខំមកអូនអូនថ្ងៃហ្នឹងបងត្រូវទទួលសក់ឯវ៉ាន់បងអត់អាចនេះបានទេអូនអើយបងចូលសក់បងហ្នឹងហើយបាទបងត្រូវរាប់សក់ឯវ៉ាន់កម្មវិធីហ្នឹងវាអត់បងអត់បានសោះហ្មងឯងមើលឲ្យបងអូយទៅអត់កើតទេអូនបងសុំគាត់ថាបងអត់បានទេគេរត់តួណាដាក់ជំនួសបងអត់បានទេបងគិតមើលមើលថ្ងៃហ្នឹងគេថតថែមសូបងឯងមួយទៀតផងហ៎អូមកដំណងយើងចង់និយាយចែយើងស្មានតែកម្មវិធីហ្នឹងគេរៀបដើម្បីតែយើងមកសូយើងនឹងទេអញ្ចឹងយើងសាកសិនគ្រាន់លោកដកខ្លួនបានហ៎អូនណៃអាចលើកឲ្យបានអូយអត់បានទេបងអើយអ្វីអ្វីរៀបចំអស់ហើយអញ្ចឹងហ៎អូអត់បងអត់បានដោតួអត់បានអត់ទេបងគេថតថែមបងឯងសូពិសេសទៀតហ៎
นูจังอันจังไทม์บองไอ้เจ้าไหนไอ้โดเวงบ้านอุ้งอดบานไอ้บองเทียมหายอ่ะนำปิดเกลียงมาขบักได้ตั้งแต่เกลี่ยทอดทอมดาหนึ่งให้เดาไปเยิ้งจีโซไทม์หนึ่งไอ้แก้มมันเอาเยิ้งโดวิ่งจังเนี่ยอ๋อเต้ให้พองไอ้นั่นคือเยิ้งทอดโซไปแซมวยให้เถื่อนเมนโซฟันสินเอาคือมันไงทอดแต่ปีโซเอจ้านั่งไงพอดองซีฟันบูนโซบูนโซไทม์นั่นคือแซมเองซีฟันอัดได้ไม่ประวัติทอดแต่ปีโซจ้าปีโซไอ้แซมคือบูนแต่แซมโซยังไงเนี่ยก็เบย์ได้แต่ไงใส่2ปีโซเออจะอย่าทําไปบองสีนูอยู่ว่าจะให้บองสีนูจิ้งชาแลมติ๊กบ่ไงนั่นไงตาเอ้ยมันเอาให้ฮบมาเต้ฮบไอ้นะเต้เอาจะตีก้นบ่ไงมาเว้ยตาพอถ้าพดจัดการบองสีนูคือถ้าก็จังซาวจะได้กับตุกไอ้เหรอคะแนนสั้นๆก็ไม่ลงนะไงเต้สแตสรีมาพอดบ่เต้สแตสรีปัญจปัดกัลยานไงจ้ะตุกแกทําให้กระจองซาวให้ฮาได้ยังได้กับตุกแกยังจะใส่ปัญญาปัตกาอย่างนี้ใช่เยอะไปจับมาใส่วันพนมออกมาคืบมาคืบเอ้มาคืบทำไมคืบแล้วปัญญาปัตกาอย่างไรคือใส่ไหมบ้างใส่ปัจจัยขนมชัดคลังไงเถอะคลังสำนอยคลังเป็นแหลมมุกไม่ได้ออกไปก่อนนั่งห่างไว้จังออกไปก่อนนะออกไปก่อนนั่งบริษัทจีตามือระเบียบทอมดานั่งต่างหากจงกราวหนูตกไปแหลกครับผู้จัดการอะทำไมสวยขึ้นเนี่ยผู้จัดการจังยี่ผู้จัดการกอดทาก็ขมิ้งกันติดยัวเบิร์ดบางสีโนได้เบอร์เอากอดโจ้เรากอดแตงขลุ่นสั่นจำสมหูมาสลักนะสมหูมาสลักนะเย่คนนี้ของไอ้หรือใบเพลียมปราบให้ทักดาวมวยบุกคนหรือใบหรือใบได้ยินแล้วนะยงจมเรือนะหัวบานกอดมามวยฉันได้จมวยประมาณเนี่ยไอ้โอ้ยเฉยง่ายมูลค่าได้เหมือนเกจังเนี่ยคลั่งมาบานเหมือนไงตลอดตัววิ่งไม่จังนักสองสาจะให้ชัดช่วงไปบัดบานพุทธการขอนี่ก่อนเลยจบบานอยู่โอ้ยยงตามก่อนโฮดนั่งไม่จังยงเมื่อก่อนปลาชนะไม่ตั้งจะรับก่อนละอสมได้สมดาการอบรมละอ้อก็แบบพบได้เลยหนูให้ไปเจี๊ยจีแวะขนมครัวก่อนก็มีนจะได้ผมเคยจังกับแจ๊คชามีเหลือกันเมื่อก่อนเธอมาฮอบไว้เนี่ยแต่เธอแช่ว้าวมาฮอบได้ก่อนชากรบมกเตอร์แต่แช่แต่เมื่อก่อนแช่แต่เต้มันให้ได้กอดดิคลองชูชูได้ได้กี่ชาได้นี่นะของจันนั่นแหละโอ้บ่าโอ้บ่กอดอ่ะแม่นักบ้องปันใต้ยังแผลกอดโอ้หัวขวาอะไรอะไรอย่างแม่นักกอดชากอดชาของเขาใส่แช่แต่ปัดได้ไปปัดปัดนะกอดชาแช่แต่ให้เพลิงหมองให้ยิ้มท่าบ้องไว้มาเต้ยยังแบบบารอมเหมือนเธอมหกเธอไอ้เต้นั่งไงนั่งไว้มาสบายสบายเนยเหมือนยงสบายแค่แต่ยงตื้อบ้านนั่งแบบโจยแข็งเต้กอดชาแบบไอ้เต้แต่ยังมาซื้อยำหกแต่เต้หัวหลายไทยไกลอีกปัดแช่แต่จงบ่อยบ่อยจงไปบ่อยจัดการซาวเล่นนะยังจะไรก็บ้าเธอมาหกเธอไอ้บรรยายปีจนวันบ้านสโนว์ได้กับโป่งตายปลาโลกนุ่มใส่ศิลปะคือสกมายังอัดเซอร์มินตูสมัยจ้าจ้าจ้าน้องหลุดโป่งร่วงแฟนได้ตุ่ยตุ่ยบ้านยังเมื่อกวาดหอมแหละหล่อตามก็ติดบ้าจนวันน้องอัดมินร่วงเตะหืมมาจังฮาวิลตะมองฮาวิลเตะจังปีมากระไรเตอร์มากระไรมากระไรยัยทอจราอินตะตัวจราอินบ้าการเงียจราอินกระอมไอ้บรรยายจังมาโยลยัยร่วงมาไงไหวตัวจนวันน้องฮาวิลตามพนมไปปรึกษาแหละตาวอลหดมาไงประมาณบ้องไงคลาเบิร์ดวิทยายังกำลังยังมีนะบ้าใบว้าวใบจนวันน้องเขมงยังน้องเขมงแล้วมวยไอ้บ้านโอ้ยจังจังสุดกลางเนี่ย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 เฮ้ยยังใหญ่ไอ้กัดฉับคลายกลางเนี่ยจนก้าวใบการไปที่ยังเตยยังเฉียงลังปอลังไอ้คอนเสิร์ตคนไอ้นั้นจะเป็นยังไงใส่กับติดจังเหมือนมีนคอนเสิร์ตตามปอขุบปอจ่ายังเฉียงเตยสิทธิอันเปปรกปอเหอเหล็กใบเปทไงมองปีใหญ่เราเป็นเหล็กเตยจ่ายปอเหล็กปรางไอ้จังเตยยังไงยังชอบปอเปรีอ๋อเต้เซอร์โจ้ที่มันดมนมเต้จะจะนอนในรถปีมารวมเต้มารวมให้บอมโอนจำบ้านท่าสนุกก็โจ้สลับปะอยู่ไอ้เบอร์เมื่อสำรักก่อนแล้วนี่คือในแต่ขมิ้งนั่นยงยืนไปจะบอกท่านในแต่ขมิ้งในแต่สะอาดไหมใช่ไหมไอ้เธอแต่เมียนไอ้เจ้าจะนอนในหมอนเผอไอ้เก้ชุดมกชุดไอ้ดอกไม้หดหงตอนหนึ่งวันไหนกระดองเผอสบู่เลี้ยงจานเหม็นมือโย่สักชิมกันได้ผัดไงผัดมาดองนั่งยังสีใบรวมแต่หมอกกันสีหมอกหมอกไม่แม่สายเมนไอจูดผองจนต้องเมียนมาบินนะจ้าเจ้าแบบเราสมัยนี่สัวไรจังอ๋อสมัยนี่คือเมียนตักจุดมกบีเฟสตาจุดมาสัวหมอไม้สก๊อตแอสคอร์ตวันไหนเผอบีเฟสตาได้บ้องเผอแต่นั้นบีเฟสตาไอ้ยังเห็นเผอเนี่ยตักตัวอยู่ไรตั
ดดังไอ้มวยคือทักขมอนสลับอะไรเงี้ยแมนขมอนสลับอะไรบ้องเพอแต่แบรนด์นั่งแมนด่าจุดตึ้งจุดตึ้งดังนั้นดังตาไม่บาดดังอ๋อวันนี้ไทยดังทะลุนี่เอ้ยเอ้ยบอกบอกเสื้อที่คอมันเทียนโอ้ไม่โอ้ยเนี่ยบ้องแผลปะมันทาปอไอ้มันทาดอบอย่างมาเย่สรีจ้าสรีทำไมบ้องเพอเอาให้ไอ้ยังสกอสรีทำไมเทียนเย่มันบอกเก้ว้าวจ้ากระทันในของผมนี่คือทับบีเฟสตารูปเรียงทำไมแต่มันน้องจ้าสกอลแต่กินแต่สกอลไอ้กินส่งใหญ่ย่อแอร์ที่บ้านใหญ่ก็งานแถบย่อมบีเฟสตารูปเรียงทำไมกูเพิ่งมาเมนูเลยทีมซาบองโอนแฟนก็ปราบบีเฟสตาคือก็คอนโทรลตังปีรูปเรียงจ้าเราดาวรูปเรียงทำไมโอเคสำหรับบีเฟสตารูปเรียงทำไมคือมีชื่อทับบีเฟสตาไมซ์ลาครีมซิงวอเตอร์ได้เมนูผมมลกำลังสมาคลังจมุนใบดองรูปเรียงทำไมคือคุณภาพการตลอดจึงมลบ่าคือเมนูตลอดบนปอที่มุ้ยคือเซบามสำหรับโมคลังที่ปีคือเซนซิทีปอกกาชุกนี่สมัยบอมโอนในสมัยมุมกอดฉาบอเล็กซีทุกท่าเพอร์คอสเมติกเองติกโรเลยจังนะเจ้ากิมินประเภทนั้นคือสมัยสบายมุกแต่ทางเงียอเล็กซีคือวิซอฟสมัยสบายบะยึงบาติบัยคือเอกในแคสสมัยบอมโอนได้มีปัญหาทายเหยียงล้างบนหนึ่งเต้ยังปราบผลิตภัณฑ์ริมมุมสัวกลุ่มสัวคือล้างบนกันแต่คลังเจ้าคือมีสมัยมุกบนคือเอกในแคสให้จังกล้าคือบิฟิสตาไมซ์ลาคลีนซิงวอเตอร์ปล่อยอัพโพสไฟสมัยจุดสบายมุกซอฟหรือทลายบาสะอาดให้มุกมีสำลังไม่ซอฟหรือทลายยายท่าสิให้เพลตีมวยมองใช่มาทานอีกชมปราบมุกคลังมองขันมือมุกไหนมุกดังไหนมุกคลังใช่ดิฉันอีกชมมุกคลังจานเป็นแมนจังมันอีกชมปราแล้ววินัยตาจะหมอชมอไอจังให้น้ำมุ้งยมโจชิโลปลิงปลิงบ้าบองสัวไหนบองสัวตรองไงนะกบสัวบ้านนี่บ้าสังสัวกบสัวเอาแต่สัวตรองบักทอดกับบ้านไหนไอ้ยจังไอ้เจ้าไหนได้เจ้าดาวดาวตามเพลไงก็ดาวคลังดาวดาวเสียมีนจะแปะมวยนู้ดาวมันจะปบเจิ้งเละปองเตียนเลยมกอ่ะให้จะอันเลยมกไหนให้ยอมไปอุ้ยสมโตสมแผ่นติ๊กซ์เจียนมองเจียนปองเตียนเลยมกไหนไงช่วยบัตรกล้ามรามาเลยโอ้ใช่ช่างอีท่าน้ำเมียนแฟนๆยังก็โดนจีเนจจะแถวใช่ครับบีเฟสตาเยอะลุ้นนักอะไรนะจะจะวายวงชายแบบที่ตั้งบ่าแต่พอเราบีเฟสตาคือมีเลือดนกขบซาแต่เอาตูเตียงประเทศบอมบอลยังไอเตอร์อีออนกับเมียนบานเนอร์กับซาซูเปอร์มาร์เก็ตบานเนอร์ละกี้บานเดเตอร์ซูเปอร์มาร์เก็ตซาต่ำเนอร์ต่างอ๋อคือซูเปอร์ดูเปอร์ไอ้กับเมียนขบซาใช่ให้บอมบอลกับไอโรคเนอร์ซาธรรมดาดูจีบซาโอลิมปิกโอไซช่างบอมบอลแต่ด้าสัวบีเฟสตาต้องมีขบไหลนั่งเหี้ยใช่มีเลือดขบไหลยังมีเลือดขบไหลบ้าจังกระโดดมื้อนี้คือสำหรับไก่ยาบ้านไส้นะเด้อโอ้จังเลือกได้ชนะเอาแต่มาดอกเด้อเอาแต่มาตรอบ้าเพิ่นคิดถืออ้อมอ้อยบ้าเธอให้สบายคิดถือบ่าโอเคคุณกาจิมอนเยอะจูนแรกกันจูผัวก็จะเนี่ยแฟนบีเฟสตาเนี่ยปราบบีเฟสตาได้ว้าวอาคนบ่าดิสไบค์บุกไทยแต่ซาสไบค์ลุกสะอาดขมิ้นจิ้มไว้บ่าแต่แม่แต่ขมิ้นน้องแต่กล้ามร้านเนี่ยต้องขมิ้นแข็งแข็งก็ขมิ้นนะขมิ้นแม่แม่แม่อะไรเช่นมองก็เบื่อท่าโชว์จังหนุ่มหลักปีเชียร์คนคือบ๊อบโอ้งเคยทุกชัดบางสโนว์เป็นก่อนไลน์จังแหวนให้จุดเมนชั่นแลนด์ก็คือลายลายประกุดนี่ระเบียงบางสโนว์นังโบสไรนาใช่มวยลายลูกบีเฟสตามวยลายลูกบอบชิบโอเคโอเคโอเคจังและคันมาเยอะไม่ในท่าปีน่าใจมุนอุทรบางสโนว์ใจมุนบางสโนว์อยู่ใจห้ามเตะบัดปีน่าเฟนเทคต่อบ้าโอเคมาก็มากันแบบเล่นเกมประกุดลายลูกผลิตภัณฑ์ผ่องได้ช่วยนั่นแต่ได้กันเยอะนังเออบ้าไอ้เขาบอลเห็นทุนบ้านไหนเอาคะแนนบ้าโต๊ะที่มวยคือโต๊ะบางสโนว์บางสโนว์คอลเลกชันตอบที่ปีคือโบสไซนังคอลเลกชันโอเคแล้วจับดามปีแพนเค้กมันเกยมวยปีใบจะมีเสื้อใจจนอักนี่สำหรับคุณแม่บอกว่าในก้อนจังบ้านชิมวยน้องปังยี่ห้าในเมล็ดของจังยี่ปังยี่ห้าชิมวยน้องมกน้องมกจอมมกฟ้ามกคอยหมอลาสีนะบางเน้สำหรับไอ้ปลาชิมวยน้องชิมวยน้องตรุ่มมกแอบบีเซ็กซ์ตายังบ้านบางเงินมีบุญคันบุญปอสระเชื่อบ้องจับบ้องในก้อนมีมกบุญมกนุ่นน้องไอ้หมอนก็เผื่อบ้านหนูอักนี่มองหน้าจ้ารอไอ้เนี่ยจ้าเยอะยิ่งจันมาสิน้องต่อตลอดทางปีมวยปีใบจ้าบ้องบอกถึงอักนี่นี่คิมคือบางสไลโนนะเหมือนเบนโบสไลนังเต้จ้ากรรมวิธีนี้คือจิการประกวดแจงลูกกระโบกนะจ้าทั้งนี้นี่คิมเมียนปมในช่องกระโบกอีไซจ้าแต่บ้องโอนไอตัวตัวติงยกตัวดักเอาไว้ไว้กรุบย่างบ้านแต่งอ้อจ้าตีมวยบางมาคนแก้วมวยคืออย่างนี้อันนี้คือจิแก้วเหมือนเบนสำปดเต้จ้าทั้งนี้คือเชี่ยกระโบกจ้าเหมือนเบนสลองเต้ให้เหมือนตอกเมาส์คือเมียนจานมวยเต้จ้าเหมือนเบนทอมดาเต้ติงกระโบกฟรีจานฟรีแก้วจ้าเนื้อเหมือนตอนอ้อเต้เมียนพวกแวกมวยเต้จ้าอ๋อมันแมนเต้คือจานจานนี่คือจีจานกระโบนี่บองโอนหนึ่งไปแต่บองโอนติงเต้คือเหมือนจำใบโจ๊กเต้บองโอนติงให้บองโอนไอ้จังแถวเต้บ้านแต่ดองจ้ากระโบนี่คือจีประเภทกระโบ
บเดท่ามันเอาบังโอนเนื้อแต่มาดองจ่าแหลกขณะท่าบ่าวสั้นจีมาได้ยื่นชั่วจีมวยยื่นจ่ายึงมีนแต่กระบบนี่มวยคือบังโอนเหมือนจำไปควอลบังโอนออกแต่กระบบนั่งเมาส์มีหน่วยไว้กรุบยางจ่าเตรียมครูนรู้จีแซกหรือโครงการได้ตามจริงจังถนอมอันนี้คือจีอาถรรพ์ยาวมวยเตี้ยนับไปได้บังโอนจูบนั่งมนุษย์จีตีสลายบังโอนไอ้นัดที่เมาส์ใบมันเนี่ยมาจานเพศเชี่ยมันเนี่ยมาแก้วทักซีตัวมุกเนี่ยนึกมาดมกับใบลูกตัดสอยจ้าเนื้อเมียนสลับเปลี่ยนมวยเตี้ยจ้าเนื้อเป็ดได้บองโอนเนี่ยปีเนี่ยสลับเปลี่ยนเมียนแต่มวยดูชนะบองโอนดังเธอไหมเต้จ้าดักจุดลวดใจเนี่ยหกเต๋อจ้าบรรทอนหกเตี้ยจ้าเนื้อเหมือนตอนอ๋อเต้จ้าคือเมียนแต่แก่มวยเตี้ยจ้าเนื้อเป็ดยกเด็ดไตรล้างโจรหมกดอกบองโอนดาเรืออ่อนกัดอ๋อกับใบตามดองเพลินนะจ้ายังกัดจีบจีบใบไม้ยังอ๋อยบังกัดเรื่องดำใบเอาเมียนเพียบเกาะตายจ้ามันตั้งแต่ปนเลยเต้จ้าก็เนื้อเมียนจ้าสลับเปลี่ยนจำนวนปีบุญผมมวยผมใบดอกแบบปีดอกบุญแบบมวยดอกผมใบมาไพ่สมเมอร์ซอมมันติดบ่แหลกขณะทางกับโบนี้นะกองควอลจมูกนั่งแหนดตีบองโอนเหมือนจำไปควอลปีสมใบแหนดตีจ้าบองโปรโอนกรณ์แต่ดังทางยังคือชีพบกคนได้หล่อผมพอดเลยเลือดโลกนี้บานให้เนื้อเป็ดแต่บองโอนยัวกับโบนี้เต้บองโอนเหมือนจำไปควอลปีเหมือนได้ให้ปีเหมือนได้ปีมิ้งปีมีอะไรแต่งอ๋อยังเมียนปันนี้ยังไอ้ได้เจ้งปีเต้าบานให้จ้าดำได้ปนแมนบองเธอจีจนเรือสำรานเนื้อตามพนันตายมาดองจ้าอันนี้คือชีพบมน้องหล่อปีวางใส่โนเต้จ้าบอสันจีจองสกสบายเหมือนใบติงกับโบนั่งปลาเต้จ้าปีผัวไอ้บอสันอย่าติงยอเต้กระไรกับไฮขนมครัวเนื้อเต้อดการจังไฮยอดการหลุดโดนเนื้อหลุดไฮจังเต้หลุดอะไรเนี่ยนี่คือเทชาลันเกมันเอายึดหลอดของฮามเต้มันท่ามนุษย์สัตว์หรือเต้บดาฮายึดก็ยึดกับควอลเจี๊ยบปีแซกคือสัตว์ทมทมหรือจีสัตว์ดอมไรจ้ายึดเหมือนเราช่วยบัดยอมรับยกคลั่งจ้ายกจัดตกด่าไว้แต่งอ้อจ้าปันใต้ไอ้วันฟรีแต่งอ้อนี้จ้าไอ้วันฟรีแต่งอ้อนี้นะจ้องแถบท่าบ้องดำไรคนมันบ้องไอ้วันนี่ฟรีจ้าไอ้วันนี่ฟรียังกึดลอยแต่บ้องดำไรคนมันจ้าให้ดำไปตักเล็กกูบัสันยึดจ้องงั้นบัสันยึดก็เรียนเป็นตัวเต้ต้องสกอตแต่งไทยมาให้ยังดูตักลงจ้าเราตามเลยไอ้โป้ไอ้บ้องโอ้เด็กแก่มีแต่ไอ้เต้บ้องไอ้รถเต้ไม่ร้องบ้องเธอขอโทษขอโทษเพื่อนไอ้บัดบับกาดไปสมไปสมรบไปท่าเยิ้งสมนั่นนะบ้องไปคลายเยิ้งสมสบสบายตามเพลย์จังนะไปช่วยเป็นเด็กยังอ้าดำไรคนมาบ้องกับบ๊อบสวดใช่จังไอ้บ้านนี่ลวกเนี่ยลวกชกวดเหมือนบ้องตายไอ้บ้านทางขนมบ้องเด็กยัยมันเนี่ยไอ้อันนี้คือจิตใจประโมสันจ้ามันเป็นอ่ะบัดไรคือเหมือนแมนลวกกระบอกเตจ้าคือลวกไอ้บ้านสมแถบทางขนมจ้าปนใต้ก่อนนะท่ากระบอกนี่คือย้อมบ้องเตยกับนี่จ้างยกนี่คืออัดลวดเตยคือขอนแต่บ้องเงินเนอร์สตรีฟันไหนบ้องเนอร์ขนมกับบ้องเยอะนะบ้องเนี่ยอุปกรณ์ของบ้องจ้าบรรทัดนึกไปแต่บ้องโอนเตยยกเตยจ้าคืออัดเงินลวดเตยไปผัวไอ้วันนั่งยมตุ่มแหลกเล็กหนึ่งตีตั้งยกรุ่นไอรวยหายจ้าโอ้ยบ้องบ้องหนึ่งต้องอ๊อกขึ้นเลยการควาลอยบ้องควาลปีไหนเกณฑ์นี่ไอ้เจ้าแม่ยิ่งรัวบ้านมวยอ่ะมันเนี่ยนี่เหมือนกัดควาลปีเก๋กัดจังนั่งไงช่างยืนช่างแข่งควาลปีเก๋แกควาลเลยนี่ชิมูละให้จ้านั่งไงเปย์คลายวันมีแต่มวยกัดติงกัดกัดลายกัดลวดลวดลวนไอ้ติงยอกลวนไอ้กัดมีจังไหมหนอลวดจังไงลายเหมือนไงให้โจมวยนั่งบาดยืนโยมบ่บาดยืนโยมให้เนี่ยลวดเนี่ยติงก็ทำไหมยิ้มทางแจ๊บบ้องป้าอุ้งกับบุ๊กนิสอาดนะแอดมินน้อยแอดมินโกนมาได้ตามมาได้กูโยกระบบนังปลาแต่ก้นก้นใส่แอดมินชายท่าจ้าไม่ซ้ำหนึ่งไม้นะรอนะแอดมินไอเอาหยบบอลนี่เอาเหลือเลี้ยกระพงแต่งออกเนี่ยนะแอดมินจังไอช่วยดักเลขตุ่มเล็กเล็กตุ่มสับหนึ่งตีตังเอาไม้จีบมันตอนก่อนเอาเมียนเนี่ยดอกเต้ยดักบานบนเยิ้งนะไอระมินเกดักนะเกดักทางเจยอกบ้องนึกบังถึงกองไอ้จังจังเต้โอ้บานมอนิคยงเมนจ่าโยแต่ตกเต้ตกบ้านหลังคาบ้านเผื่อพันเต้ลวนไอ้เต้ลวนไอ้สลายโนดยื่นสลายยื่นเล็กๆโยดักเล็กโยลวนไอ้โยเต้ดอเต้บ้านหลังคาไม่บ้านเผื่อนะเบอร์ยื่นเอาเมียนเปย์การของนั่นย่อมาลุกเองโอ้ยไปจ้าจ้าแข่งแข่งบ้องโนคือจะตัดเล็กบ้องเหมือนยังแค่เป็นแค่อะไรเหมือนวัดจังเก้นะไม่จังไม่จังหมดโอเคแต่แล้วแจ๋แล้วยังเล่นชาเลนจ์มวยเตี๋ยไม่ได้ท่าเอาผมเป็นแค่กระไดมีวอตจังจ๋ากันอยู่เว้ยแต่แบบนั้นยังมีแชลเลนจ์มีนะคะเพนเค้กเดฟเฟอร์ตามบางสีโน่คือนี่ยัยเปี่ยรุ่มอุ้ยตาหาแล้วยัยเปี่ยเอารุ่มอุ้ยให้แบบยิ้มแย่จ้ะอุ้ยจังโน่ชื่อก่อโต้หน้าจังหยิ่งหยองเอาที่การพิงกันมาดิแค่จังเพนเค้กหรือซาเปี่ยนะเปี่ยชื่อก่อมวยพี่ใบโน่ชื่อก่อที่ชื่อกูโอ้แม่แก่เพนเค้กนะจังยำใจอังโน่จังยำใจอังอ่ะเคยจองยำจิ้งอังอ่ะเคลียนบายหนูเคลียนบายหูยเคยเคลียนบายอ่ะอับซอกอ่ะหนูอับซอกอ่ะขนมเรจฮาร์ตไตโอ้ยเคยอับซอกทั้งทั้งเงี้ยมันต่อหนูเอียนนะคิดส้มสลายหนูอ่ะมุ้ยใบหนูเอียนนะคิดส้มสลาย
คงขี่ขี่กีนั่นนี่กีสมสลังขี่ก็หมอมอยกีไปช่วยหนูพองโอ้ยหนูกีไปเค้กให้ช่วยเค้กพองนึกประโยชน์ยังไงยังจังเดี๋ยวจังอ่ะแหละสีมวยเปียกกีไปหนูนั่งกีไปหนูเม้นกีไปหนูเม้นกีไปหนูเม้นเออแล้วหนูมาไงสลามมาน่ะช่วยพองกีไปหนูไอ้หัวไปเดี๋ยวได้นะมันนึกจะหัวไปเสกจังนะมาช่วยซีฟังไอ้นั่งจับด้านนั่งพลายมีกระโดดไอ้ระกระจุมวยกระโดดไอ้เพนเค้กมวยกุ้งยันสีหมอมวยสุดท้ายนี้สำเร็จครับซีฟันโซมาโกนอเมจาวทอมในการไปที่ออกคุณตลอดเกตสบีเกตสบีมีผลิตภัณฑ์ครบประเภทสำหรับบริษัทสมัยเกตสบีสแฟร์โรพิบสะสมพอร์ตสำหรับเนี่ยวิฟสตาร์ตึกจุดเรื่องสำอางมาปีประเทศญี่ปุ่นฮิโรสกาพิบาสนาสันละครบประเภทเอาคุณจิมตอดาฮานุมานฮานุมานวิซาลพิบครุปิลเอาคุณตลอดดัชมีดีไลท์พิเศษโปรบาติกแต่มือกดได้สมบูรณ์ตรายปริบาติกไฟเบอร์ได้ช่วยประปอนพิบซ้อมในเรียงกายเรื่องหมองซีซีวายผลิตภัณฑ์ไทยรัสสำหรับได้ช่วยเนสอาสำหรับมนุษย์ครุปิลCCY carrying your beauty LED Cambodia សេវាកម្មលក់នឹងជួល LED display ធំជាងគេនៅកម្ពុជាអរគុណដល់លោកវខនបានលោកថមសម្រាប់សម្រាប់ជាមួយក្រុមកម្មវិធី Love Con Fashion for Fashion មិនសោះបើ something អត់បើអូយមានអីក្នុងនឹងទៀតអឺខ្ញុំនេះវាឆ្ងាញ់ដែរនៅក្នុងនឹងមានរង្វាន់ខ្លងណាគេបាច់មុនគេមានរង្វាន់នោះអូតោះ1 2 3 4អឺ Yeah Cake to su cake suมาสินับตุ๊บเตี้ยหัวไปเลือดไหมเดี๋ยวมอมซื้อซื้อมอมซื้อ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 ช่วยตัดสายการตลอดแตนนะก็มาตอนบ่ายการตั้งบอลมอมซื้อซื้อมอมซื้อซื้อใครซื้อยังคลายยันตู้ผู้ใหญ่ไหมมอมใครวะใครคนนั้นเหรอไปกระจอกช่วยบ้านเอ้ยเนี่ยบอลยังส่งจอมบอลบ้างอันไม่เล่นเขาเก้อะไรพร้อมไปใบเออใบดังถือไอ้พวกนั้นต้องเป็นดังอ๋อตัวนั้นอะไรจังบ้างบอลมวยปีใบหม่อมบางมดนี่จังหม่อมอันบอลนี่เก้สไลค์เปียสีฟันกายวิการรกเร้อชายเชงมันแข็งบอลรกเร้อสไลค์เปียถ้าสีฟันใบเงยไอ้บ้านแวงมันพอดงบอลทอมนั่นนี่ไอ้มันไหนให้ยังใส่เพียสีฟันแต่บัดเซ็กซี่สีฟันใช่เอ๊ะสีฟันแบบกาดสีฟันสีฟันใบกับสัตว์หมวกขวางไหมหมวกอะหมวกต้องถอดเลยหมวกสีฟันตั้งแต่โอมต่อสีฟันอัพเลนนั่งเหมือนแย่ใช่ไหมหางเลิศนั่งนะหางจงกระบาตรงการใจมอมสมตีนะเงามาดิ่งวะสรีอันนี้ปานจ้ะสรีสรีสรีอะไรมีหางบัดเอ้ยอะไรอย่างนี้สวยเหรอบอกโอเคขอบคุณจ้าขอบคุณบังทำพี่ซีฟังเนี่ยนั่งสบายโอ้สบายเอ้วิธีการนี้สัปดาห์นี้ไม่อารมณ์ท่านค่อยจะสายกันเลยสบายสบายเนี่ยจ้าวิธีการนี้มีแต่เหมือนเนี้ยเต้จ้าเนี่ยจ้าเหมือนเนี้ยบ่าปรอกปีปรอกปีโอเคขอบคุณจังไอ้บ้านสนมินไอ้ยี่ติการแฟนแต่งแต่สลายครัวไงนั่งบ้านตลอดมาเกินสิบปีบ้านน้องพี่สบายเรียนชื่อน้องผู้กวาดจ้าในขนมแหวนนี่คือชีตีเหมือนจ้าไปแม่นี่บ้าจ้ายมไอ้ส้มโตกับล้างมาอุ้งเท้าบ้าจ้าจำจับตะไลกับเบาบุญที่เนี่ยจังส่งเอาการวิธีนั่งเหียงบานยูจิงถอมได้กับล้างเมาส์ที่เตยบ้าจ้าจังเป็นไอ้ที่บ้านฉันเนาะเตยเอาแต่บานยมนึกนุ่งนั่งกับล้างเมาส์ที่เตยบ้าอันนั้นคือจีสนมโปเปิดแต่มาดองตอนเฮียนจอบเต้เหมียบเลียเต้เหมียบเลียได้ไหมอันยังอดเลียบัดกันที่ไม่กันไอ้ที่มีช่างที่ร้านอยู่เลยช่างยิ่งบัดแต่พวกยิ่งแต่นั่งไงบ้าโอเคเลยกันที่มายิ่งมาเชิญเจอที่มีเฮ้ยตึกบัดต่อมาพวกยิ่งเนี่ยบ้านล่างดองอดเอาขี้เหนียบเลียบ้าทำเชิงบ้าบางคนบัดยิ่งปีศาจปะแม่นบรรใต้บรรใต้บัดได้เนาะนึกนึกไล่เคยยิ่งแต่ละหดนั่งอุ้ยจะไปตะควอลเลยเนาะลังสรีฟันหรือมสรีฟันจวบขี้เนี่ยตะนงการไล่บ่าวอุ่นทักบ้านนี่แม่เนี่ยหลอกคำทียังเตี้ยหลอกเตี้ย
ึ่งไงคือแต่บ้านบ้องโอนถึงดังทางเจบ้านซันจีนยมลังสรีฟันบ้องโอนกับบ้านสบายได้ให้บ้านซันจีนยมลังสรีฟันวิ่งเหมือนสรีฟันที่ไปเตยจีโฟฟันเน่บ้านจังบ้องโอนอาซาสนมโปยมติโอเคเอาคนมาเตี้ยเอาคนจ้าเอาคนเอาคนมาบ้านในบ้านคอนโทรลการเตยซีฟันยิ่งบ้องเป็นทางสนมโปบ้องโอนได้จังจูบมุกกันยาบ้านซีโน่ชิปเซ็คือสลับปะคอเด็กกอดบัดมุกไปสลับปะยุกตั้งแต่จังเอามาหลานซีฟันมายิ่งกอดนักหลักจังนั่นจังจุนโปจุกเจสุขมถากระไรนั่งมองกันที่บ้านเจ้าในโยกระบบใจที่กองเนี่ยมวยพองกับใจเต้จังโยกระบบละไฮมาใจเนี่ยว้าลืมทับบอลบอลใจอ้อนนะบอลใจยังมีอะไรละไฮแดงจ้าอะไรให้ยังจะมาเนี่ยบ้องเตยการอ๋อแต่บ้องเตยแต่บ้องใจแต่เตยหนักเล็กคนไอ้นึกอ่ะบ้องอ๋ออันนั้นเตยจ้าเบอร์ใจตามสิทธิ์อะไรโอเคแบบกันที่ซีฟันนับเตยกรุ๊ปลีสมกุลสมกรุ๊ปลีจ้าสมกุลสมกรุ๊ปลีน้องมจูนลูกเนี่ยดอย Gatsby ប្រើโฟมលាងមុខត្រជាក់ Gatsby NTX នេះមានប្រសិទ្ធភាពការពារមុន3ដងโฟมលាងមុខត្រជាក់ Gatsby មុខសរភ្លឺថ្លាគ្មានមុនគ្មានខ្លាញ់ Gatsby Bifesta Bifesta ទឹកជូតគ្រឿងសម្អាងមកពីប្រទេសជប៉ុនការរក្សាស្បែកមុខរបស់អ្នកជាមួយ Bifesta Bifesta Hiruska អមរមឬសំស្លាក់គ្រប់ប្រភេទមានទំនុកចិត្តជាថ្មីជាមួយ Hiruska Gel Hanuman Hanuman ស្រាបៀរគុណភាពខ្ពស់វិសាលភាពគ្រប់ពេល Dutch Meal Delight Dutch Meal Delight ពិតជាល្អប្រកបសាប៊ូកសក CCY ផលិតពីវត្ថុធាតុដើមធម្មជាតិជួយព្យាបាលសក់ខូចសក់ស្កូវមុនអាយុសក់ជ្រុះជួយបណ្ដុះសក់ធ្វើឲ្យសក់ដុះលឿន LED Cambodia ជឿជាក់បានទាំងតម្លៃនិងគុណភាព LED Cambodia